พวกที่บวชใหม่ จับจุดอุณาโลมเป็นหรือยัง กลุ่มนั้นบ่ เป็นเบิดทุกองค์แล้วบ่ ผู้นี้ ผู้พยักหน้าเป็นแล้ว ทั้งหลังเด้ สอง นั่นเด้ เป็น อีกผู้หนึ่งเด้ บ่ทันมา หรือแม่นบ่วะ ฮะ โอ้ พี่ สร้างคลิป เป็นอยู่เนาะ ให้อยู่กับอันนั้นแหละ ดูแลกันนะ เอาใจใส่กันเด้อ นั่นแหละ ให้อยู่จุดเดียว บ่ต้องไปหาจุดอื่นดอก อยู่จุดเดียว เพ่งอยู่ในหั้นแหละ เป็นเครื่องอยู่ของความคิดของเฮาเอง บ่ให้คิดถึงบ้าน คิดถึงคนที่ฮัก คิดถึงสัตว์เลี้ยง คิดถึงเรื่องนั้นเรื่องนี้ เอามันเต็มที่โลด เต็มที่อยู่ในนี่แหละ แล้วก็ในการแสดงธรรมต่างๆ หรือที่พวกเฮาให้เฮ็ดกระดาษออกจากผ้า หรือเฮ็ดสิ่งของออกจากผ้า มื้อนี้หลวงพ่อให้เฮ็ดเอง แล้วก็หลายๆ อย่างที่แนะนำ เมื่อเฮาแชร์ออกไปเป็นตัวอย่าง เป็นเครื่องเล่น เวลาเขาแสดงความคิดเห็น บ่ต้องไปโต้แย้ง บ่ต้องไปเถียง เข้าใจบ่ล่ะ บ่ต้องไปเอาความรู้สึกส่วนตัวออกมาแสดงกับไผทั้งสิ้น คนที่บ่เป็นเอง บ่สัมผัส บ่รู้สึก บ่เฮ็ดด้วยตนเองนะ เขาบ่ฮู้จักดอก เขาก็แสดงความเห็นของเขา คนที่สั่งสมแต่สิ่งที่บ่ดี เรียกว่าสั่งสมสิ่งที่เป็นอกุศล เขาก็แสดงความเป็นตัวตนของเขาในสิ่งที่เป็นอกุศลออกมา คือเว้าไปในทางลบหลู่ดูหมิ่น แล้วก็ให้ความเห็นไปในทางที่ต่ำๆ ให้รู้ได้เลยว่าคนผู้นั้นสั่งสมแต่ของต่ำๆ สั่งสมแต่แนวบ่ดี เข้ามาสู่จิตใจเจ้าของเอง สั่งสมสัญญาจดจำแต่แนวบ่ดี ฉะนั้นเฮาเป็นผู้ฮู้ เฮาเป็นผู้สัมผัส รู้สึกด้วยตัวเฮาเอง แล้วเฮาก็เป็นผู้เฮ็ดของเฮาเอง มันบ่อาจสามารถที่เอาความรู้สึกไปให้ผู้อื่นได้ แต่ว่าเฮาสิแนะนำตอบเฉพาะคนที่สนใจเท่านั้น คนที่ในลักษณะนั้น อย่าเถียง อย่าตอบ อย่าโต้ เข้าใจบ่ล่ะ บ่จำเป็นต้องไปอธิบายอิหยังมากมาย เพราะเขาบ่เอง คือหลวงพ่อเว้าดูๆ นั่นแหละ อยู่ในป่า 5-6 ปี กูอยู่ผู้เดียว ไผมายุ่งกับกู ไผมาสนกู เขาบ่ได้รู้นำเฮาเด้ว่าเฮาเฮ็ดหยังแต่ละมื้อ มีแต่ตัวเฮาเอง รู้ของตัวเฮาเอง ใน 6 ปีนี่ กินหยังบ่กินหยัง แบบใด คือเฮารู้ในตัวเฮาเอง เฮาสิไปถ่ายทอดความรู้สึกนั้นออกบ่ได้ มีแต่เว้าไปโลดนะ และให้รู้ไว้ว่าคนที่แสดงความคิดเห็นลบหลู่ดูถูก บางคนก็ว่าเล่นกล ก็คือเขาสั่งสมหรือเขาไปจดจำเอาแต่แนวหลอกลวง โดยที่ตัวเขาเองก็เฮ็ดบ่เป็นนะ พวกเขาเฮ็ดเป็นโดยตัวเขาเอง ก็บ่จำเป็นต้องไปเถียงเด้อ พวกแอดมิน แอดหยังก็ดี มินก็ดี บ่จำเป็นต้องไปอธิบายใดๆ ผู้ใดมาเข้าใจดอก ความรู้สึก ความคิด บ่อาจสามารถบังคับกันได้ บ่อาจสามารถถ่ายทอดให้กันได้ ความรู้สึกนี่ถ่ายทอดกันก็บ่ได้ ความคิดก็บังคับให้กันคิดแบบนั้นแบบนี้บ่ได้ เขาคิดของเขาเอง เขาถ่ายทอดความรู้สึกของเขาออกมาเอง ฉะนั้นอย่าไปสนใจนะ เฮาสิสนใจให้เฉพาะคนที่ต้องการเป็นจริงๆ คือเขาอยากทดสอบลองด้วยตัวเขาเองนะ เพราะว่าทุกอย่างที่เฮ็ดนั่น เห็นบ่ล่ะ คือบอกไว้แล้วว่าถ้าเบิ่งเด้อ คนที่เขาเบิ่งซื่อๆ นี่ เขาสิแสดงความคิดเห็น แม่นแล้ว พลิกผ้า แม่นแล้ว ใช้เทคนิค แม่นแล้ว เล่นกลนะ และจึงบอกว่าบ่จำเป็นต้องไปอธิบายใดๆ ทั้งสิ้น พอแต่มีความคิดเห็นที่บ่ตรงกับที่เจ้าของเป็นที่เห็นมาปุ๊บ ให้ดูใจ ดูความรู้สึกตัวเอง เข้าใจบ่ เบิ่งความรู้สึกเจ้าของเด้อ ปั๊บเข้ามา กูกำลังยึดหยัง นี่ จักบ่ล่ะ เพราะว่าเขาแสดงความคิดเห็นออกมาที่ไม่ตรงกับที่ตัวเองเป็น ตัวเองทำ ตัวเองมีความรู้สึกได้ ให้หันเข้ามาเบิ่งเจ้าของ กูกำลังยึดหยัง ยึดเรื่องใด นี่แหละ ให้มาเบิ่งตรงนี้ ถ้ามันรู้ทันความคิดตรงนี้ปุ๊บ มันสิว่างเอง กูกำลังยึดตัวนี้ กูกำลังอธิบายให้เขาเข้าใจ ถกเถียงกันเฮ็ดหยัง มันเป็นเรื่องคอขาดบาดตาย ก็ยังเว้าอยู่ว่าของเล่นเด้อ ของเล่นเด้อ นะ บ่แม่นของจริง ผู้ใดตัดสินว่าจริง ผู้นั้นก็ติดอยู่ในความเป็นจริง ผู้ใดว่าบ่จริงก็ติดในความบ่จริง เข้าใจบ่นี่ นี่คือว่าเฮาเฮ็ดเล่น เป็นเครื่องเล่น เป็นเครื่องผ่าน เหมือนกับโลกนี้เป็นทางผ่าน โลกนี้เขามีไว้เหยียบ ไม่ได้มีไว้แบก เนี่ย ลงใจตัวนี้โลด สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น แม้พระนิพพานในอารมณ์ที่เฮาเข้าไปถึงแล้ว เฮายังบ่ยึดไหม บ่ได้ยึดเด้ บางทีพวกกวนๆ มา ถามว่าจังซั่นจังซี่ที่เขาอธิบาย กูว่าบ่มีโลดเด้ จบ ให้มันอธิบายอยู่หั่นแหละ อยากว่าล่ะ เมื่อคนเข้าไปถึงตรงนั้นจริงๆ แล้วบ่มีหยังเลย แม้พระพุทธ พระธรรม พระสงฆ์บ่มี จังซี่ เฮาตอบไปแบบนั้นโลดเด้ เฮาบ่สะออนเด้ มึงว่ามี มึงก็ติดกับสิ่งที่มี มึงว่าบ่มี มึงก็ติดกับสิ่งที่บ่มี แต่ว่าเฮาว่ามีก็ได้ บ่มีก็ได้ จังซั่นเด้ บอกว่าบ่ให้ไปยืนยันตัดสินใดๆ ทั้งสิ้น เบิ่งเจ้าของ เวลาไผกะซ่างที่แสดงความคิดเห็นมา เบิ่งเจ้าของปั๊บ นี่เป็นตัวกลาง เข้าใจบ่ล่ะ วางจิตให้เป็นกลาง นี่เป็นความรู้สึกของเขา แต่ว่าเฮาเบิ่งตัวเฮาแล้ว มีหรือบ่มีต่างหากล่ะ พี้เด้ การปฏิบัติธรรมทั้งหลายนี่ สุดท้ายคือมันต้องมาเบิ่งตัวเองพี้เด้ ให้มารู้ตัวเองเด้ บ่แม่นให้ไปรู้ผู้อื่นเด้ บ่จำเป็นต้องไปอธิบายผู้ใดมาเข้าใจ ให้รู้ไว้เลยว่าสัตว์โลกเป็นไปตามกรรม บ่มีผู้ใดแก้กรรม แก้พฤติกรรม แก้พฤติกิจของไผได้ เขาคนนั้นต้องเป็นเอง ในเมื่อเขาบ่รู้ ในเมื่อเขาบ่เป็น บ่จำเป็นต้องไปอธิบาย แต่คนที่สนใจเฮาก็แนะนำให้ เพราะทุกอย่างเฮาให้ จึงบอกว่าท้าทายได้เลยว่า เชิญท่านทั้งหลายเข้ามาพิสูจน์ด้วยตัวของท่านเอง บ่แม่นเฮาเป็นผู้เฮ็ดให้ อยากว่าล่ะ เจ้าของหายใจเองแท้ๆ มันสิหายใจแทนกันได้บ่ ตัวเองเฮากินข้าวเอง เฮาก็อิ่มเอง ก็ต้องให้เขากินข้าวเอง เขาจั่งอิ่มของเขาเองเด้ และฝึกไปเนี่ยมันได้รู้สึกได้เลยนะ ส่วนผู้อื่นสิว่าจั่งใดก็เป็นเรื่องของเขา คนเฮาบ่เคยเห็นกัน นั่นแหละ จั่งว่าอย่าไปให้ความสำคัญใดๆ ทั้งสิ้น บ่เคยเห็นกัน บ่แม่นเรื่องคอขาดบาดตาย อย่าไปเถียงเอาชนะกันเด้อ อยู่จั่งซั้นแหละ ปล่อยโลด ถ้าเขาเว้ามาในทางที่ไม่ตรงกับที่ตัวเองเป็น ที่ตัวเองสัมผัสมา เบิ่งใจเจ้าของปั๊บ ก็เฉยตั๊ว ถ้ามันสิคิดอธิบายปุ๊บ อ้าว มึงสิคิดอธิบายเขาเข้าใจเฮ็ดหยัง เขาบ่ได้มาสัมผัส บ่ได้มาประสบการณ์ บ่ได้มาแตะต้องกับเฮาแหม แล้วเลย มันสิหดปั๊บเข้ามาทันที นั่นแหละ พุทธเจ้าเกิดมาหลายล้านพระองค์แล้ว พวกเฮามันบ่ได้อิหยังกับเพิ่นดอก เทียบกันก็บ่ได้อยู่แล้ว ภาษาหยังกับคนอื่นเนาะ นั่นแหละ บ่จำเป็นเด้อ บอกให้แต่ละคนที่แชร์ ที่เฮ็ดออกไป เฮาเอาเฉพาะคนที่สนใจใส่ใจ แล้วก็ต้องมาเฮ็ดเอาเองอยู่พี้เด้ ไปเบิ่งซื่อๆ น่ะ มันก็เห็นว่ามันแสดงความคิดเห็นออกมา มันก็เอาความด้นเดาที่เจ้าของก็บ่เคยสัมผัสรู้สึกได้ บ่รู้อิหยังด้วยซ้ำไป แล้วก็เอาความเห็นเจ้าของแสดงออกมา ถ้าเขาแสดงมาแบบใดก็ช่าง เบิ่งเจ้าของ เบิ่งความรู้สึกเจ้าของปั๊บโลด บ่ต้องไปตอบมัน ขนาดมาเฮ็ดอยู่แท้ๆ นี่ มันยังยากกว่าสิเป็นไปได้เนาะ ขนาดมาเฮ็ดอยู่นำเฮาเด้ อันนี้ภาษาหยัง บ่ได้มาเฮ็ด บ่ได้มาเป็นนำเฮา เฮาเล่นจนคล่องเบิดล่ะ เล่นจนเบื่อล่ะ ของเล่น ของเล่นเด้ บ่แม่นของจริง ของเล่นก็บ่ว่า ของจริงก็บ่ว่า ของบ่จริงก็บ่ว่า นั่นแหละ คือก็เห็นอยู่ดอก เขาแสดงก็เป็น ไม่ต้องใช้สมาธิก็ได้ นั่นแหละเอิ้นว่าใช้สมาธิ คนยิงนก คนยิงนก บ่ฮู้เด้ว่าเจ้าของมีสมาธิ สมาธิอยู่ไส ไปจดจ่ออยู่หม่องใด ไปจดจ่ออยู่นก เขาตั้ง เขาเล็งไปหานก เข้าใจบ่นี่ คนยิงนก ยังสติก็เล็งไปหานก นั่นแหละ สมาธิมันไปตั้งมั่นอยู่กับนก ที่สิยิงนั่น จั่งซั้น สิแม่นหรือบ่แม่นก็อย่างหนึ่ง ที่บ่ได้ยิง แต่ว่านกบินไปก่อน เพราะว่าเจ้าของบ่ตั้งมั่นเองนะ จั่งซั้น ที่จริงทุกคนมันมีสมาธิในตัวเบิด แต่ว่าเขาบ่รู้ ธรรมดา แต่พวกเฮามาฝึกเอาแท้ๆ ก็พอแฮงอยู่ ภาษาหยังกับคนบ่มารู้จักเฮาเนาะ นะ จึงบอกว่า บ่จำเป็น เฮาบ่ยืนยันตัดสิน เฮาสิแสดงหรือถ่ายทอดให้ก็เฉพาะคนที่เขามาฝึกในเฮาเอง ฝึกหัดศึกษา แม่นมาต่อหน้าต่อตา แต่มีความขัดแย้ง มันก็เว้าไปในไมค์ไปเลย เฮาบ่ได้สนใจเด้ คนคนนั้นต้องสนใจตัวเอง สนใจใคร่อยากรู้ อยากทำ อยากฝึกหัด รู้สัมผัส รู้สึกได้ด้วยตนเอง เฮาจั่งสิบอก ไปฝึกนำผู้นั้นเด้อ ฝึกนำผู้นี้เด้อ นะ ถ้ามาลักษณะว่ามาลองจั่งซี้ เฮาก็เว้าไปแนวใหม่ไปเลยเด้ เว้ามันลืมโลดก็ได้ นั่นแหละ มันบ่ได้เงิดไผเด้ จักว่าแม้กระทั่งเจ้าของเอง เฮาบ่ได้ให้ค่าไผอีก แม้กระทั่งค่าตัวเองก็ยังไม่มี เวลาบ่มี แต่ตัวเองยังบ่ได้มีค่าหยังเด้ เอาไปแผ่ไว้ ขายตลาดกับไก่แม่ เขาก็ซื้อไก่มันได้ไปกินเนาะ เขาบ่เอาเด้เฮา หรือมันสินึ่งแซ่บอยู่วะ เนาะ นั่นแหละ สิ่งที่เฮาสัมผัสต่างๆ สารพัดมา ล้วนแล้วแต่เฮาไปเอายอด เอาผล หรือเอาต่างๆ มาเพื่อสิประมวลเข้ามา เพื่อสิให้ทุกคนฝึกหัดได้ง่าย แล้วก็ฝึกหัดได้เร็วนะ สมาธิบ่เป็นของยาก และสมาธิก็บ่มีการเข้า บ่มีการออกอีก ถ้าเฮารู้จักเป็นแล้ว เริ่มต้นแรกก็เป็นธรรมดาก่อนเลย คนยิงนกมันไปฝึกสมาธิทางใด มันคือหยอง หยอง หยองเข้าไป มันคือรู้จักว่า ถ้าเหยียบไม้แห้ง คุกๆ คากๆ นกสิบินหนีก่อน มันคือหยองเป็น มันคือก้มเบิ่งทางซะก่อน เบิ่งนกก่อน ก้ม มันคือรู้จักว่าบังใบไม้ มันคือรู้จัก นั่นแหละสมาธิ นั่น จั่งซั้น นั่นแหละ เฮ็ดจั่งใดก็ซ่าง เฮาละกิเลสให้ไผบ่ได้ อย่าไปเงิด จักว่าล่ะ บอกแต่ละคนเด้อ บ่จำเป็นต้องไปตอบ แสดงความเห็นมาปุ๊บ เฮาเป็นผู้เฮ็ดเอง เฮาเป็นผู้รู้เอาเอง เห็นเอาเอง สัมผัสด้วยมือของเฮาเอง ทดสอบหลายวิธีแล้ว แต่ตัวเฮาเองยังอธิบายกับตัวเองบ่ได้ว่ามันออกมาได้จั่งใด เฮ็ดก่อน กูออกมาได้จั่งใด กูคือเงิดแท้ ก็ยังเป็นจั่งซั้นเด้ล่ะ ภาษาอีหยังกับคนที่บ่รู้จักกับเฮาเลยนะ นั่นแหละ เฮาเล่นจนชิน จนเซาเล่นล่ะ มีแต่บอกให้ผู้อื่นเล่นซื่อๆ เฮ็ดเป็นเครื่องอยู่เด้อ จั่งใดก็ซ่าง สิ่งที่เฮา บ่ว่าสิเฮ็ดกระดาษออกจากผ้า เฮ็ดปากกา เฮ็ดก้อนหิน คืบมือ คืบศอกจั่งซี้ คนที่บ่จักหยังเลยสิคำนวณเอาเอง ไปสรุปเอาเองเด้ แต่ขนาดมาฝึกอยู่นำเฮาแท้ๆ ยังบอกตั้งหลายรอบเนาะ ฝึกอยู่นำเฮาแท้ๆ นี่ยังตั้งหลายรอบ ต้องอธิบายให้ฟัง เพราะเขาใส่ใจที่เขาอยากใคร่รู้ อยากเป็นจริงๆ คือเขายอม รู้จักบ่ เขายอมเด้ เฮาจั่งสอน แต่บ่ยอมก็สอนหาแม่งหยังล่ะ แม่นบ่ล่ะ สิสะออนหยัง นั่นแหละ เฮาบ่ได้ศรัทธาคนเด้ สิบอกให้ เฮาศรัทธาธรรม เฮามีความมั่นใจ เชื่อใจในความจริงที่พระพุทธเจ้านำออกมาแสดง นั่นแหล้ว บ่ได้เฮ็ดนำคนเด้ บ่ได้เฮ็ด แม่นเรื่อง ทำลาย เห็นบ่ กูบ่เป็นสุข บ่ดอก จักตัว นั่นแหละ บวช มันจะไปติ เขาผู้บวชกัน เขาก็จึงปรับ เออ